很好，𠊎代表車門安攏一遍。 好，請加你車票提低，𠊎就跟便。 這係𠊎个車票。 恁仔代買啊？ 好。 照規定，扣一兜手續費。這係盡个錢。 勞力啊！ 迎頭請緊起徛，這下𠊎等先來熟事一下這个重要个詞彙。大家記得愛跈等唸哦！代表，代表，退票。辦，辦，辦理。照規定，照規定，照規定。扣，扣，扣除。一兜，一兜，一些。手續費，手續費，手續費。接落來，𠊎等來學一兜常用个句型。請加你个車票提低。請加你个車票提低。請把您的車票拿給我。請，請，請。加你个，加你个，把您的。車票，車票，車票。提低，提低，拿給我。這邊的得𠊎，我們會連音，把第一個字開頭的得，加上第二個字尾巴的i，合在一起念成低，低。請加你个車票提低。請加你个車票提低。請把您的車票拿給我。𠊎來跟辦，𠊎來跟辦，我來幫您辦理。𠊎來，𠊎來，我來。跟，跟，幫您。這邊的加你，我們會連音，把第一個字開頭的个加上第二個字尾巴的n，合在一起念成跟，跟。辦，辦，辦理。𠊎來跟辦，𠊎來跟辦，我來幫您辦理。扣一兜手續費，這係盡个錢。扣一兜手續費，這係盡个錢。扣一些手續費，這是剩下的錢。扣，扣，扣。一兜，一兜，一些。手續費，手續費，手續費。這係，這係，這是。盡个，盡个，剩下的。錢，錢，錢。扣一兜手續費，這係盡个錢。扣一兜手續費，這係盡个錢。扣一些手續費，這是剩下的錢。